ครับพี่น้อง เช้าของวันที่ 3 มีนา อาดำหอบแกงคูนละ ตัวนั้นบ่ฮู้นะ ต้องไปถามเขา 3 มีนา 63 เก็บแกงคูนฮะ หมากคูน หมากคูน หมากคูนพ่อแจก หมากคูนอยู่ อบต.บก ว่าสิขายข่อยเดียวหมื่นเดียว ที่เขานั่งอยู่นี่ โอ้ย มันคือบ่มาขอกูแน่ บักแห้งมึง เงินซื้อ ซื้อข้าวเมื่อกี้ไปตัวเรื่อง เสียเขาหน่อย เขาขับบ่เป็นบ่เอาดอกวะ บ่ กูสิหาคนไปซื้อให้อยู่ 35,000 รถ บรรยากาศตำบลบกพี่น้อง เดี๋ยวข้ามมากูสิถามรายละเอียดมัน เขามา คนปีใหม่เขาก็มา น้องเสน น้องเสน ตำบลบก สายนี่ สมัยเป็นเด็กน้อย ผมได้ขุดอยู่ ขุดคิวนี่พี่น้องนี่ สายตัวนี้เกิดจากการขุดเอา มือคนนี่แหละขุด สมัยก่อน สมัยเป็นเด็กน้อย 2520 กว่าคนน่ะ ขุดเอา ตะกี้ขุดคิว ขุดคิว มีการ สมัยยุคคึกฤทธิ์มั้ง หากจำบ่ผิด 20,000 ต้นก็เท่าไหร่ล่ะเจ้าว่า ขุดเอา ตำบลบกเลย ต้นละห้าเนาะ หลังจากจะขุดไปแล้ว วันนี้สิไปหาใบแดงต่อ พันธุ์ไม้แดง ไม้กุง ไม้สาด หาไปเลยพี่น้อง โอเคครับ เอาเท่านี้ก่อน เท่านี้ กินคูนหลายเติบแล้ว เท่านี้ก่อนครับ สวัสดีครับ โอ้ย